ខ្ញុំប្រកាសរណាខ្ញុំបាទក្រជាសូមថ្វាយបង្គំប្រធានអនុធិរៈទាំងអស់ទាំងក្នុងស្រុកទាំងក្រៅស្រុកនិងបងប្អូនជួនរួមជាតិជាទីគោរពរាប់អាននៅពេលថ្មីៗនេះគេដឹងថាចៅយួនបញ្ជូនទាហានវាមកកាន់កាប់ដីសម្បត្តិបួនម៉ឺនហិកតាក្នុងខេត្តរតនគិរីគេគ្មានលឺហ៊ុនសែនក្អកមួយម៉ាត់ណាសោះប៉ុន្តែមិនតែប៉ុណ្ណោះ សម្ដេចដៃចៅថែមទាំងលួចបោះបង្គោលព្រំដែនស្ងាត់ស្ងាត់ជាមួយយួនទៀតយើងបាននាំគ្នាប្រតិកម្មប្រឆាំងនឹងបនអាយ៉ងនិងបនចៅយួនឆ្លៀនពៀនតាមរយៈការធ្វើបដកម្មច្រើនលើកជាច្រើនឆ្នាំហើយឯលទ្ធផលគឺបានស្ដួយស្ដើងមិនបានដូចបំណងទេហើយសហគមន៍អន្តរជាតិហាក់ដូចជាមិនបានលើកទឹកចិត្តយើងសោះនេះ គឺមកពីគេមើលឃើញថាយើងមិនស្រុកគ្នាអ្នកមួយធ្វើអ្នកមួយទៀតមិនចូលរួមប្រកាន់បកប្រកាន់ពួកដែលជាចរិតយួនពីចង់ឃើញឲ្យមានជាបន្តទៅទៀតជាក់ស្ដែងគឺនៅថ្ងៃទី9ខែមករាឆ្នាំ2016នេះខណៈដែលប្រជាអធិការវ៉តប្លរនិងខ្មែរស្នេហាជាតិមួយចំនួននាំគ្នាធ្វើបាតកម្មនៅទីលានត្រូកាដេរ៉ូប្រទេសបារាំង ដែលយួនចេញពីកម្ពុជាដោយទាមទារឲ្យសហគមន៍អន្តរជាតិសើរកិច្ចព្រមព្រៀងប៉ារីថ្ងៃទី23តុលាចង្វិញខ្មែរភាគច្រើននៅតែពុំអើពើចូលរួមសោះតើជាភ្នត់គំនិតបាក់ស្បាតខ្លាចរដ្ឋអំណាចចោលឬលែងរវីរវល់នឹងមាតុភូមិកំណត់របស់ខ្លួនគិតតែពីដេកយករស់រួលឬក៏មានចេតនាខុបខិតជាមួយចោលតើខ្មែរ យើងគួរប្តូរផ្នត់គំនិតនេះហើយឬនៅកុំបានត្រៃថាខ្មែររួមខ្មែររស់ខ្មែរបែកបាក់ខ្មែរស្លាប់នោះព្រោះសាមគ្គីភាពជាការចាំបាច់ដោយក្រវែងមោទនភាពអាត្មាចោលទុកម្ដុំដើម្បីរួមគ្នារំដោះជាតិបដិវត្តន៍ការឈូកសូមបញ្ជាក់ម្ដងទៀតអំពីកោសិកានៃមហាបណ្ដាញខ្មែរអ្នកស្នេហាជាតិដែលខ្មែរគ្រប់ទិសទី ត្រូវតែបំផុសឲ្យកើតមានកុំបង្អង់ដើម្បីត្រៀមចាំភ្លើងខៀវសម្រាប់ធ្វើសកម្មភាពជាមហាបាតកម្មអហិង្សាទាមទារឲ្យរដ្ឋាភិបាលអាយ៉ងធ្វើការអនុវត្តកិច្ចព្រមព្រៀងថ្ងៃទី23តុលា1991តែបើពួកគេមិនធ្វើទេគឺយើងនឹងទាមទារឲ្យរដ្ឋាភិបាលនេះចុះចេញពីអំណាច ជាមួយគ្នានេះដែរយើងក៏ទាមទារឲ្យចៅយួនឆ្លៀនពៀនថយចេញពីកម្ពុជាជាកំហិតដែរខ្មែរអើយក្រៅឡើងគ្មានជាតិសាសន៍ណាគេឈឺឆ្អើលក្នុងរឿងខ្មែរដូចប្រជាពលរដ្ឋខ្មែរទេទោះបីជាប្រជាពលរដ្ឋនោះបានចាកចេញពីស្រុកកំណើតមករស់នៅបរទេសក៏ដោយព្រោះការគ្មានប្រតិកម្មចំពោះវិនាសកម្មរលត់រលាយរបស់ប្រទេសជាតិខ្លួន ជាកំណត់ចំណាំប្រវត្តិសាស្ត្របន្សល់ទុកឲ្យកូនចៅជំនាន់ក្រោយជាបន្តិចបន្តួសប្រដាសាយើងតែប៉ុណ្ណោះចរិតប្រមួយកន្តើយនិងវាសនាជាតិខ្លួនឯងជាចរិតមិនថ្លៃថ្នូរទេតែជាចរិតកំសាកបណ្ដោយឲ្យចូលយួនឆ្លៀនពៀនវាយកទឹកដីខ្លួនដោយមិនចាំបាច់ចំណាយក្របកំភ្លើងអស់មួយក្របផងដោយសន្តិវិធីព្រោះវាបានខ្ចីដៃ បនចោអាយ៉ងវាឲ្យធ្វើឲ្យសម្រេចបំណងកាត់យកទឹកដីខ្មែរដោយស្របច្បាប់ក្នុងការខុបកិតសុំក្រលំរបស់ពួកអ្នកនយោបាយប្រឆាំងដែលវាទិញក្បាលបានដូចជាមេគណៈបក្សសង្គ្រោះចោលជាដើមតើយួនវាមានផែនការអ្វីថ្មីទៀតសម្រាប់សម្លាប់ខ្មែរឲ្យដាច់ពូជនោះសូមលោកអ្នកស្ដាប់មតិរបស់លោកខាំខៀវ ពីសហរដ្ឋអាមេរិកដូចតទៅផែនការក៏ប្រាំបានកន្លងផុតទៅកាលពីឆ្នាំ1985ពេលនោះមេចៅអគតិភ្នែកទូលហ៊ុនសែនវាបានផ្គាប់ចិត្តយួនជាចៅហ្វាយរបស់វាដោយប្រមូលកូនខ្មែរទាំងនគរយកទៅសម្លាប់ចោលនៅក្នុងចំការកប់ក្របបែកហៅថាចំការមីនដែលអាយួនវាបានយកទៅបង្កាយកប់ទុកជាមុន នៅតាមតំបន់ព្រៃភ្នំភាគខាងលិចប្រទេសកម្ពុជាកាលនោះកូនខ្មែររាប់ម៉ឺននាក់បានត្រូវស្លាប់បាត់បង់ជីវិតដោយសារដើរជន់ក្របបែកកប់មីន
ได้พวกอายุนเยาวบานก็บังกายตุกจมุนนุกไอ้เหล่านี้ในดามชนะปีพรดับประมวยนี้มหาเมจาวกบัดเจียพระในโจทมุฮอนแสนบานกรุงเงียจิจุนกบัดเจียที่สำนักอักเตะมหาเมจาวกบัดเจียลุ่ยใดซีโจจีนยุรัฐมนตรีเมจาวในริจรัฐภิบาลเจ้าระบบปริจีนาจักอัจฉริยะเจ้ากรมการกรุบกรองระบบอาเจ้ายุนในขนมประเทศกัมพูชาสับไงนี้ชุมชนขวะบอดเจียหุ่นแสนเยาวบาลบังการแผ่นตาทำไมมวยเจียดดำใบยกขมายเตยสำหรับได้เวียประเสริฐเนียมอ่อยชุมชนเฮาถาแผ่นกาก่อมวยไว้เตยได้เฮาถาแผ่นกาก่อมวยกู้จีแผ่นกาได้อาเมเจ้าหุ่นแสนที่อายองยุนเยาวบาลกลุ่มรุ่งกาโยกประเทศขมายประกู้ตาอ้อยอายุนอ้อยบานชับชับได้เตรียมยกกลุ่มขมายเตยสำหรับอ้อยบานเจริญที่อาเตปารมาในตามบันดาลดองเพลสาเทระนะขนงปราริจินาจะอัจฉริยะเจ้าระบวีดั้มใบอ้อยแผ่นกาก้อมวยระบวีบานจุกเจดอยประเสริฐเพียบขั้วอ้อยกลุ่มขมายสลับอ้อยออกพิจิตรใดระบวขมายหุ่นแสนเวทเตอร์แต่ลุกบำบัดบับจราจรดอยบ่โบมอดเยียบตุยปีบับจราจรดัลสบัดมุกเจ้าหัตถเลขาอ้อยอนุวัตในดำชนะปีพรนับประมวยนี้คือท้าเนี่ยบากบ่อตัวจักรยานยนต์มอเตอร์แต่มีนกำลังปีมรอยมาเผยปรามเซเซจอกร้อมมันดำเรืออมีนลิขัดบากบ่อเตะคือคนขมายกรุบรูปตั้งปีคนขมายระหดดอนมนุษย์จักบากบ่อตัวจักรยานยนต์ประเภทนี้บานแต่งออกเนี่ยในเลือดดองเพลสาเทระนะขนงปริเจียนาจะอัจฉริยะเจ้าจับตั้งปีไงปีประมปีทายมักราชนำปีป้อนรับประมวยนี้ต่อเติมนี่จีฮันเนี่ยพิเกียเดสเฟรคชั่นแต่เลือดปริจีจุนขมายเอาสลับเวียนนี้พอดปุ้ยโดยสากครุฑนาจราเจ้านี่โดยกลุ่มนึกบำราอายุนระบบอาเมเจ้ากะกะเตะหุ่นแสนโดยวิจังอ้อยอายุนหมกรู้ในเลือดใดขมายจุ่มนกขมายมาลองเวงขนมเปิลฉับฉับนี่ส้มจุ่มเรียบโกนขมายอ่อยบานชีเรียบถาขมายประหารจำนวนเก้าสิบแปดเทโรเนี่ยได้เมียนรัตเพียบอาจเมียนประกาอาจติ้งโตจักรยานยนต์มอเตอร์กำลังเก้ามร้อยมาภัยพรำเซเซยกตะปราประชั่วปะเมจาวฮุนแสนจีนยุรัฐมนตรีเมจาวเฮียนไกจะบับสลายแต่กบาลเจ็ดเวียนเคยได้วิเคราะห์สถิติเอาไว้แต่กายปลายฉบับหนุ่มซอกแล้วขมาจังนกโกกิดอย่างโดยมันได้ตัววิ่งในกรุ๊ปโปรตีนเลือดสกัดโลกนี้เนี่ยปราบปรักโตจักรยานยนต์กรุ๊ปประเภทตู้เครื่องมาเส้นมีกำลังตรมรอยมาภัยปรามเสเสหรือโตจึงนี้ก็ได้ก็เติร์ชลองการการศึกษาเรียนฉบับจราจรให้เติร์ชเติร์ชประลองยกลิขิตบักบอจิมอนสันเติบบากบอตู้จักรยานยนต์นุหรือเพลสาเทระนาบานลิขิตนี้เติร์แต่เมเจ้าอักเตจินยุรัฐมนตรีเมเจ้าในปรีจินาจะอัจฉริยะขนงโปรตีกัมพูชีเติร์แต่ยุดังนั่งเติร์แต่อานุวัตเอาสมาพิบขณีเลือกปรตีจุนขมากรุบรูปวิธีนาคากอมวยระบอบเมเจ้าไอ้นี่คือทวีลังดับประโยชน์จัดโกนขมาอ้อยบอชนาทอจนะปะประจิจุนยุนในประเทศขมาในชนะปีปอนดับประมปีปีปอนดับประมใบขังมุกแต่มียังกุดได้เมียนไม่เจ้าขวะหุ่นแทนไอ้เกี่ยวประเทศนุกเติร์ไม่เจ้าอักเตะมหาอัปไรหุ่นแทนไอ้ก็รุบฉบับเจ้าทรมียนอ้อยบันเชื่อประจุนมันแม้นไม่เจ้าหุ่นแทนเมียนสถิอังกุยเลยฉบับชุ่มไอ้เลยฉบับให้ฉบับยกหมกกันไอ้โดยได้เมเจ้าหุ่นแสนแองบันประพฤติกันลองหมกเฮนุเต้ไอคณะปะสังกุศิตวิ่งยังเมตังโกนได้ตั้งครูนจิคณะปะประชังแต่มวยกุดได้อวดครูนทาบ่มราประเตขมายนึ่งประจิบประรดขมายเลือกปีจิวัดครูนแต่เด็ดนุเฮยคลั่งมาเหะเมียนุบานดังบานลือเฮยทาเมเจ้าหุ่นแสนจีนยุรัฐมนตรีเมเจ้าในริจรัฐภิบาลเจ้าบานประพฤติเข้าหนึ่งฉบับเจตโทรเมียนเฮ้ยมันได้ลายมันเห็นเช่นจะได้ทลายกาอ้อยต้นเปลวเลียเข้าตัวประชังนังการลุกฉบับมันเอาเมียนลิขิต
บักบอลือตู้จักรียุนดังยันกำลังมาสินตรมแต่มาร้อยมาเพยพรำสีเซหรือตู้เจียงดาเจียห้านิเพยนังสำลับปลอดขมายจังยุบจังไงเนื้อเลือดดองเพลสาธิรณะขนมโปรติขมายลอยซ้ายแต่เนี่ยบักปลาตู้จักรียินยุนนุนังอาจมีกรดธนาจียะธาให้ตระหดดอลบัดบังชีวิตโดยสร้างแต่กะตาเหมือนเจ๊ฉบับจราจาอ่อยบานฉบับล้วโดยสร้างแต่เหมือนบานคล้องกัดเวียศึกษาเรียนฉบับจราจาให้เหมือนบานประลองยกเล็กขัดบักบอจะเพลกาหนูไล่ตาคณะปะสังครูจิตสอบตามกลุ่มโรงการสำหรับขมาอ่อยออฟปีโปรเจตามแผนการก้อมวยระบบเมเจ้าฮุนแซงจีนยุรัฐมนตรีไม่เจ้าในริจรธพิบาลเจ้าระบบปริจีนจะอัจฉริยะเจ้ากรามการกรุบกรองระบบอายุนนครพฤติกรรมพุทธิยมสักงานนี้ได้หรือเต้บองปอนจุนรวมเชียร์สิทธิเมตรัยสมนุนิบางเตร์กรรมสุขาชลายตอบให้โดยประกาศขนมบัตรสมเพียมุ่ยขนมตุรตัวอาจิเสรีทางคณะปะสังกรุเจ้ามีนยุติศาสตร์ทำไมใส่โกดายจ่าคือทวายนาโอชนาชนาดอดแดลให้จ้องจะกรรมเพียบแต่เลือกกาบอชนาดมันทวีปะเดวัดดีโดยมันใส่กอบหนึ่งเรื่องจะปวนหนึ่งบกุลหนึ่งการิคุณเลยคือพระดาวตื่นเลือกยุติศาสตร์ใบอย่างทีมวยคือชบชลัวชบตอบต่อทีปีรีบจอมคล้วนยกชนะโดยเป็นเรื่องหนึ่งกายแปรประปวนดำนาคาคณะปะอ้อยประเชียร์ทับไตหนึ่งลึกต่ำกลางยุวชนมูลธรรมนองดำไหนถนัดพวกระบาคณะปะเพื่อวิมัชิกาและสถาบันคณะปะคือสักได้สมรัยเซ็งเซ็งกระจายปีมูลธรรมที่ใบริบช่อมเตรียมคลุนกรุบกรองสลบบัดตามสักได้ประกาศระบบกรรมสถานียุวชนคณะปะสังกูชีตหรือมอมเพิ่งความตรอยบันกลางคาแถมจีดปลุกคลุนนั่งคลายใจเฉยดึกน้อมจมโนสัมรังสีนั่งกรรมสถานเตื้ออนาคตอย่างไรนี่ให้เลือกแรงแต่สัมรังสีนั่งกรรมสถานนี่เย่เจ้าดึกมนมนดามใบกุมอายุวชนใบจัดตะกรมตรอคณะปะเซิงปนนอยุวชนกูจะดังทางคณะปะสังกูเชียดได้กลุ่นทุลบกองตรอนบานเตยฮุนแซนจัดตกท่าเชียคณะปะเตยรัฐบิบาลโดยจะให้ให้กับโปรแต่เพียสัญญาเชื่อระบบเมปะโดยจิตทางเหมือนโจจะพีเจ้าติงเหมือนลุ่สำลดเหมือนคล้ายละนังละจิตเพื่อได้เมปะจะดอกให้เล็บวิ่งอัดเอียนขมานุยุวชนกูแต่เมื่อเคยปีเพียบจอจ๋าโจโจระบบเมปะตามวัปปะทอสันตนีขนมเนียมในจ้าบังรูปบังรวมเชียทองปิจารณาอัมปีกรุธนะในกาสหกาโรวิ่งคณะปะสังกรุเจ้าหนึ่งคณะปะปรจิจุนยุนบรรทออำนาจกรมอนานิกุ้มยุนบำพลางชีวิตขมายรอไงอย่างเจงมกตามพลอยสาธารณะหนึ่งดอยอัดกำบังกรมสุขาหักจะลำโก้ได้ระบบประชิดชิดขมายเตือนหนึ่งโก้ได้ขณะปะครุ่นปลัวกระไรปีจองพระโดนดักน้อมหนึ่งระบบปัจจุบันเหมือนบ้านออกชราหนักกันลองมกสำหรับแต่โดครุ่นเองหนึ่งโดโก้ได้ในตรมแต่สำหรับยกชนะกาบอชนาชนำปีปอนดับปรมใบเตวิ่งจำนายโก้ได้ระบบประชิดชิดขมายได้จิตโก้ได้ระบบปะดูวัดกาชูวิ่งคือเมียนการรมดอกเมียตะพุ่มเจงปีอนานิคมยุนรมดอกเมียตะพุ่มเจงปีกระยำในระบบราชการอักเตะระบบหุ่นแสนนั่งสร้างโปรเจกต์เจียนนิเทอร์ดนั่งโปรเจกต์ทบไต่ฝึกไม่ย่างเตียดบักกำสขาไรถักครูนในระดับโก้เดิมดามกู้กาพลัดโดระบบอาญาราชการนุเมียนในถาครูนกำปองแต่จะล้ำยุติสหายปลุกดามใบรุมลุ่มระบบราชการเพื่อเอาเมียนกาพระประตูบานกิมันเตร์ประยุทธิสายกชนะบอนเจ้าโดยโจรวมบอชนาทจมูกเจ้ามาดองตีตีขณะได้กิทรบบานประจิบรถบอชนาทอชนะมาดองรู้จักหายนุคือกิเตร์ประที่ปฐมในยุทธิสาอะหังซาโดยยกไปพร้อมเพรียงปริทนาจิมาภัยใบตะลามวยป้อนพรำบุญรอยเก้าสมุยจีอาวุธหายบเปลนาเจ้ายูนเยมันอนุเลาตามกลุ่มนิสหกุมอนตรจิตหนึ่งองค์การสหประชาชาติอ่อยละกำลังกรุบประเพณีจังปีกัมพูชีเดนุพระจิจิตขมาในแต่เมียนจุมเรหังสาประท้อกระด้าตามกำลังอาวุธที่มวยยูนได้ป
ปฏิวัติการชูบันจัดตุกจุมเรือนิจจุมเรือนกรอยได้เตียงอันตรบันดันชมูธนาบันดกกรอบปุยก้นเนี่ยสลายขมายบานซ้ายตามเฟซบุ๊กในเปลือกทำไมนี่จียุติศาสตร์โดยเขี่ยยืงสมสร้างปริยายกถาในธนาบันดกกรอบปุยก้นเนี่ยสลายขมายแต่งสร้งหมอกซ้ายบันโตจีที่สำนับโดยชนะปริยายกถาบาสหกุมอนตระจีบมันอาเปอหรือบาตามพลอยฉบับยวนมันพร้อมกรุบตาโกนขมาในเอาใดเมื่อยวนเปลี่ยนเปลี่ยนหนึ่งสำหรับขมาบรรท้อหรือกึศย่างโดยมาใดสมบรรทุนเสริษาสมังสมัครกรุบวิญญาณคันในบบปะบรหเนี่ยจีบนิยมสนาเมียตุปฏิกรรมปุจิยะจิตติสการะสมสมได้ในอกโฆษณะบริยายทรัพย์กถาจูนดอลก็ละบดก็ละธิดามาจ้าตึกมาจ้าได้เชี่ยมกำนาดยุวจุนจุมนอนทำไมเกียรติสนายห้าดอกชิริลเชิญบ่มพอดธนาบันดอกกรอบปุยโกนเนี่ยสลายขมายเมียนเกติโยส้มเลือกยกในบัดบริยายกถามุ่ยเมียนจำน้องเจิงถาบาสหกุมอันตรายเจ็ดมันอาเปอหรือบ่ตามพลอยฉบับยวนมันพร้อมกรุบถ้าโกนขมาเนื้อออกได้เมื่อยุ่นเชียนเปลี่ยนนั่งสำหรับขมาบันโตหรือกึศย่างโดยมาได้จุนจมพัวขมาจิปะท้อมจมพัวเนี่ยได้พลิกกำนัดลุ่นเจ็ดขมาคละคละเนื้ออันนี้สมมตินึ่งเจี๊ยซ่าดะสเตะดอยยุ่นจุนสมัยสมเพรียนิยมจีลมอันนึ่งสันดับโดดนตรีก่อเนี่ยจมเรียงพิธีก่อนึ่งเนี่ยศิลปะก่อระบำร่มเลือวิติการระบบเนื้อนโยบายกรุบจำนวนได้กู้อสสซาบ้านระยะซาในประเพณีประจำวงครวนเมียนกระมัดดอดได้ก็ได้จังหวะดอดได้ก็ได้อัดเมียนวิวัฒน์ปลายปลัวตั้งปิดง่ายที่ประบุนไทยวิศกรรมวิปวนประบุนรอยหาสบายระโหดหมดตัวเปลี่ยนกบพงแต่ไปรัวยางรนดำจัดลุนลุ่งลุนลอยขนงมนชนายในตึกล้อมดอกปุ๊บปุ๊บลุงลุ่มพลิกอารมณ์ดอยบอดลวงโลมประหลอมชนายเราบอกยวนหาโนยเชี่ยสตรสูปุ้ยมันจับคลำซาจมเรียงพองถ่ากรอยเปียสดับจอบเทียบวงเวนุนึ่งบรรดาลอยคลุนสลับปิกาปัดวิจารณายินนึ่งอัตสัญญาในเจียคลุนไอหนุ่มลอยชีวิตได้ปุ๊บปิ้งแต่ดอยเศร้าจนยันตะกำส่องแรงริ่งไรเวทนีคล้อยซานั่งตึกพนักโกนขมายจังใบนโกขมายกล่อมขมายลือขมายกังดาลกลมพงแต่สระชื่อดำเนาะปีทลาโมกชื่อดำเนาะเชี่ยมนึ่งลือตึกได้บังเกิดได้ครูนทะลบซอกซานนึ่งรุ่มมันนี้เธอเฮ้ยก็เนี่ยนโยบายนึ่งแต่ประพฤติโกกาโยกเรียกทั่วจิตชนนทั่วไอโรลีสมบัติจิตบัดบังอัจจารณะตรอบนึ่งรัตนวัฒโธบัดตึกบัดใดบัดก็บัดพนมบัดสมดคือบรรดาโมกปีกรุบฉบับคันเตยอะหังซาแถมยังบ่มเปลี่ยนบ่มพลิกประวัติศาสตร์วิสาลเพียบหนึ่งกัตสัพมหานโกรู้กำปองแต่ก็เคลื่อนประกันอักขปกิริยาจอดเจตเตยความตรออนุตระเพียบขมังหนึ่งแถมยังช่วยบ่มป้อนมโนกุมวิจีเชื้อสีใดบรรทออสักไหกรรมปัจจุบันเพียบยุนโนปนิยกรรมกระดับสรบในเลือสหปอนอันโดจันแตงมูลเจียผ่องไทติบวนไทมิถุนายชนะมวยปอนประมบุร้อยไส้สประมบุญลูกเรจิดังสิปเรียบารังบานประกุลตึกได้กรรมพิจิกรรมจะเอายุนขมายกรรมบานตัดตัวร่งในกาเกียบสังกัดปิยาญาโทยุนอย่างก้นโคตรไกลแหลงสุธาตาลูกไทยอกไทยบ้านหนึ่งกลมปวงต่อว่าสักไงตามพระฉบับเอาเนี่ยบับองค์การสหประชาชาติช่วยเอายุ่นตัวสกอตขมากรอมจีจุนเจ็ดดามหรือยกได้กรรมปุจิกรรมเอาไว้บ้านตัวจบใจปีกันดับได้ยุ่นกรบกรองหกสับปรำปีฉน้ำนึ่งบ้านเฮ้ยหรือเนื้อหมกดอกฉน้ำนี่ปีป้อนดอกประมวยการรุมดอกจะไรเพียบหนึ่งการทั่วกับพระวิธีศาสแบบวัปปทสันตินีมันพระหังสาละหนึ่งละระบบซ้อมรังสิ้นกรรมสขาถ้าบานจกใจให้หรือเนื้อประสันบายยืงแค่นี้
ในเพียบตามใจดอดได้ก็ได้จะอ้อสังคมการสลับเรียตัวระพึกรถเจ้าสลบหนึ่งร้องกลัวดอยกาจูรวมจมูกเปลี่ยนจิกกอบปัตตะกรรมตั้งปีชนะมวยปอนประมุ่นรถเจ้าสับประบายมกตายยืนในโชว์ออฟได้มือต่อติดเตี้ยหรือทั่วอย่างด้วยมาในวิ่งตาตุกอ่อนแย่ในโยบายสมเทระในยมรถเจ้าโกนเจ้าบันต่อบอชนอด ปีปอนด์ดอกพรำปีหรือปีปอนด์ดอกพรำใบตามฉบับโปรเจกต์ทบตายยุนก้มมันนี่อ๋อใดอ๋ออันตรายสัญญาณจีดตามฉบับสันตเนียอ่ะหังซาต่อติดเตี้ยย่างโดยไม่ได้บรักครั้งรัฐมนตรีปกครองลอยอาญาโทมูลธานพลันเลยเรียอยู่ที่ครบคิดจับเชื้อลุมนตรีจุลภาพบัมพรานมาชาจีดอันต่อประเวกเขาฉบับนิกรณ์ดับเพียบเจ้าเฉาะ เจ้าพลันซ้อมที่สกนโกบาลหนึ่งกองโยเทียทั่วบ้าปริจิปรัตน์หนึ่งละได้เนื้อสนาห้าเจ็ดกระวงหนึ่งกรมสไลด์ประมุกรอดประทับตราหนึ่งองค์การกระรัฐบาลได้ชื่อจับบันดาเปียบันดังแต่ไอซีซีเอายกบรอครั้งหนึ่งเนื้อวีสมปองพวกปาตกอโดยจีกองชัดยงประบุนระดับมวยหมกดอลหมองนี่ไงนี่ตาฉบับหนึ่งไอซีซี หรือไอซีเจบานโอกอปุ่นในประหลาดเชียมโจกกรุนเนอร์เฮ้ยบานปนมันกับบาเฮ้ยธนาบันดอกกรอบปูดโกนเนสไรขมายก็จะบับอันตรายจิตจะบับนะบับปุ่นเนปูกายรุดจะบับเฮ้ยปึงไปไอจังส่งเรื่ององค์การสหประชาชาติยิ่งอยู่ทางเงินในวัยจังอ๋อตัวใบประเปิลรอบสับชนามจิตก็อัดประโยชน์ได้ ลูกเนี่ยจะบับเหมือนสกอร์ปุ๊จะบับเรื่องสรุปขมายปั้นบาดใดเมียนบานจมในอยู่ไว้ดอกเก๋เกมมันหมกระวลยกจ่อพนมหมกเบี้ยเคลียน้อมอ่ำปุ๊จกดอกเก๋ปีเรื่องดอกได้ดอกได้หนุ่มเต้ปีปลัวจานเลิกจานเครียดหมกหายเกลูกได้โจมหมกจุยอันตรากรมทราบซาสมานตักขมายจี้ขณีปนตายเทียบปุ๊บคือขมายจี้จมวยบอลปลายปุ๊ยซาหยุ่น ไอ้นอกตัวเวงเตะโซมปราบบันติดเจ้าท่าองค์การสหประชาชาติเหยียดทัศน์กรมสไลด์กัมพูเนี่ยเมียนเลือกไปพบโลกอย่างพรำครัวซาเมียนครัวซาโลกจอกบุชครัวซาโลกลีปงครัวซาโลกจีเป่หมอกันครัวซาโลกร็อกเกอร์เฟลเลอร์ครัวซาโลกร็อตเชลที่รวมครัวซาโลกแต่งพรำขังเลอนี่เงินอำนาจครบครองเลือกไปพบโลก นึ่งจีเนะบังเกิดหรือจีเนะเนื้อปีกรอยกรมองค์การสหประชาชาติผ่องได้ว่าตามประพบคาคลาบานอ่อยดังกรมมหาอำนาจเสียงเตียดบรรทุกปีมหากรัวซาจังปรามคือเมียนคณะกรรมการมุ่ยจีกรมเนี่ยเมียนแต่เมียนสมาชิกจำนวนไว้ร้อยเนี่ยขนงนุกเมียนไอ้กระดมศาสตราจ้าบันดัดดำชาดเรจีกระบดก้นเนี่ยสลายเข้ามาซับซัดเมียนหลอดจีเข้ามา เจี๋ยเนี่ยมีอำนาจเล็กเรียงหาทรัพย์ขนงนุ่งผ่องได้ดังไปดอสไลปัญหาดัดทุนทงอรบกขมายลูกบานอมเปียวนิ้วหนังบานปรับดาวโกนขมายเนี่ยสนายหาเจี๋ยถึงอ้อถาเจี๋ยปฐมลูกเตลแต่ปลาจะบับเจี๋ยมูลฐานครึ่งคือกัดปรมเปลี่ยนปริทไงที่มาไพ่ใบตลาไม่ปอนปรำบุญรอยกายสมวยจะหัดทะเลขาดอยดับปรำบุญประเทศ ขนงนุ๊กเมียนจังองค์การสหประชาชาติน้องประเทศมหาอำนาจจังพร้อมพ้องได้คือกรุบกรอนสำหรับต่อตั้งจมูกเจ้าประไลปุยซาเชื่อเปลี่ยนยวนปนแต่ประวัติศาสตร์บางห้างอย่างฉบับท่ายวนจีเจียดมุ้ยเวียเหมือนได้กรุบฉบับอันตรายเจียดกรุบสันติสัญญาหรือเปี้ยสัญญาระบบเวียเต้ปรุเวียการเจงงอปีอมโบเจ้ารุ่นในเลือดตุกทรวบแต่พร้อมยกได้ ยกตึกระบบประเทศจิตคางตั้งแต่ปีกำเนิดระบบแต่ยวนหมองมาแล้วโดยชนะดอยซาแต่ยวนเหมือนได้กรุบฉบับนี้เฮยเติบกลายปีเพลย์ฉบับลูกศาสตราจารย์บันดัดนำชาดเรย์ยวนเคลื่อนท่าเงินแต่การประตูตึกดาวทำไมโดยอนุวัตกรุบยุติธรรมในสังเครียมจังตระเจาะจังกระดาวเงินจีอาร์ตสังเครียมเพลย์ฉบับสังเครียมเศรษฐกิจสังเครียมเฮรัญญวัฒน์ สังเครียมเพลตุดหรือจงบัญชับคือบัญชัยสังเครียมอาวุธใน ขนงสรบยวนหรือจัน
บายุนแต่เมียนเนธโกทุ่งทลังดอยพระกำลังปิเสระบอกบอร์ติบังเกิดชีตำบลอะสันติศกเติบอาดอกปุยยุนหนึ่งเช่นบานคละที่ปิเสวีอาจกำจัดดอกเชิงกรมอายองบัดชีระบอกปุวีเชิงปิตรใดมหานครยังบางลูกก็มันรองจำแต่จะบับโดยเนื้อละงงพลิกกำนัดจีดไอคละคละบานแต่ช่อออกได้รวมจำบนต้อมือลัดตะพอลกระไรเจ้ายุ่นอยู่กับรถฉบับได้เจียกะตาปุ่นยี้เอากะพอดอลยุติซาเจสิได้ดอลบอนประไลปุยซายุ่นตะวิ่งพรุ่งเจ้าประไลปุยซายุ่นนี่บานดะแผ่นกาเชียนเตียนกั้นกับกัมพูชีจูขนงสหปอนอันดุจันรุ่ยมาให้อ้อยบ้านเจสธาโปตามนโยบายสรอบฉบับจับยังปีชนะมวยปอนประมาณร้อยสามสับดอกชนะมปีปอนสามสับขังหมกนี่บองโอนรวมเชียมเนศนาหาเจี๊ยบเมตภูมิเจตีรออามยื่นแต่งออกนี่บ้านนึงกำปองแต่รวมจำเปิลวิเลียมวยในลำหน้าก้าจงกรอยพรุ่งบ้านดังบ้านเชียบหนึ่งบ้านยูอย่างเชื่อในวัดทบบ่มนองดอกสรุปสร้างระบบโลกศาสตราจ้าขนมกาพลูตื้อเต้าในเปลือดอกคล้ายขังหมกจมวยนิพองได้ในเมียนกะตาจิจราดันยังอ้อยเวทนาการพลูตื้อเต้าชั่วเต้าดอกปลาดำหน้ากาคือปลาสังเกตมกระดานุดอกยูเคิร์นธาจิจมรสจงกร้อยได้ลูกบานปอร์เนียเจดำหน้าดำหน้ามวยยุติศาสตร์เจตีมวยลูกยกฉบับพอมนุษย์ทปไตยหมกดอกสลายใบแผ่นพระพุทธศาสนาเราเวียงขมายนังขมายจึงมวยยุ่งนังฉันอ่อยกรุบนังอนุวัตนักไก่ปรมเปลี่ยนซ่อนตะเพียบตีกรงปารีมาเพยใบกะลามวยป้อนประบุร้อยเก้าสับมวยปียุติศาสตร์เจตีปีคือสมอายยุ่งนังฉันดอกกรมอากระบอดเชียดฮอนแซนอายองระบอบวีจังปีกาดังน้อมในประเทศกัมพูชีนังดอกกองตัวโยธีบังกอกนังจุนออนโตประเวยุนข้อฉบับอย่างอ้อจังปีกัมพูชีใบลูกเชื่อถ้าพวกเจ้าเชียนเตียงจังนุกจะบาดเจ็บเหมือนปลอมปีพรุ่งเวียเมียนซาเรียเชียบผู้เจ้าเหมือนกรอนแต่เวียเหมือนปลอมเต้ปัจจุบันนี้เวียไทม์จังกลมป้องแต่บรรทออเตรียมเตี๋ยเรียบจอมเรื่องบอชนาทหายได้ลูกโยธากาบอชนาทเงือกเกิดขมุกนี้ยุ่นเวียเหมือนเอาชนะเสียได้ขาดซับไก่ฝาซีพีพีออกปฏิจจภัยเพียบหายแต่เกก็มันพร้อมอ้อยอำนาจนุกมกปะประชังดำใบสนอกบานไล่ปัวคือปะซีพีพีกำปองแต่จองกรองโกนโกนระบำเมสมาเจิกได้จีปะกระจุนจ้าจีเรียบันต้อเวนกาเจียรัชนาสัมปอนสมอลรวยเฮยดำใบสดาปริจิประยะเพียบนุกคือเนื้อใจยวนเนื้อปีกร้อยระโคตรระได้ทำจังบันทำปริจิจุนยวนเจียซีวิลนังกองจอบโคชบับอ่อยจูลมกบันทามจังบังคำอ่อยปุยยวนทั่วอัตสัญญาณบันจิกหมายพอดอลอ่อยจอบยวนมกบอติจังขนมตึกได้สัมปทานเซตเกย์ขนมเกย์สัญญาเก้าสับประมวลฉน้ำบันทามมันตรายยวนขมิ้งได้บานมกกาดในสรบขมายอายุกรุบกางเงี้ยสามสับปลายฉน้ำลำม่อมมันพร้อมอันวัดเกย์พร้อมเปลี่ยนสันเดพียตีกรงปารีมาไปใบตะลามีปอนประมวลรายการสมวยก็เคลื่อนเรียบจำการบอชนาทคมสังกัดในชนะปีปอนอับประมปีหนึ่งบอชนาทสกอลปีปอนอับประมใบเมื่อเคยวิบัติงนงอในกัมพูชีเตยเจสหปอนอันโลจันโดยเช่นได้บรรจงเคยคนขมาสลับบนโต๊ะจีเรียงรอไงพระราชาพิบัติอย่างมู่จีกันเจ้าที่อายองยุนมันเห็นประกายหนึ่งยวนผ่องนุ่โดยชนะยุติศาสตร์ที่ใบเวียตราแต่ลิกมอกสลายบังคำจัดนึ่งองวาโลกตมระไอโลกยกจมระนี่มอกทั่วหายอ้อยรอฮักแถมเตียดพรุ่งที่เอากาแต่มุ้ยขมิ้นปีได้ผมอายเตรรวงจำตามเพลย์ฉบับดอกเปลนาบานเตียดลอยสรบสกัยมอกดำหนักการนี่เตรแต่เจียเป็นเวียมมุ้ยดอกเมียนตมไรมันอายกัดไทยบานดมเรื่อยพระในยุทธศาสตร์ที่ใบนี้ขนงกาดังห้อยระบบปริจิประหลาดระบบโลกห้อยโลกก็มันตรัสดับปุ่นเนี่ยฉบับจุดจุ่มบรรทออเทียดได้ปีพรัวกันแต่ยูปริจิเรียกหมายกันแต่สลับจันลังจันหลังยวนมันได้จบกุกยวนมันได้อัดสียวนเราแต่ชี้เนี่ยกรุบดอง
ในเปลือดชลุต่อว่าเราเพลิดจะบับยึดติดหัวยุ่นในแตงเงินตลาดก้าเลือกเล่นตุ้งอ้อยหมกต่อสู้ซองสักขมาดอยอันยาโถก้าจึงเจือดรับตัวในทางจีดอกมวยไทยมักกะราปีป้อนดอกประมวยยงตามปริยายกะธาระบบธนาบันดอกกรอบปูยโกนเนี่ยสลายขมายทางเลือบักขมายปึ้งเลืออมนาจบับอันตรจีดตามระยะอังการสหประชาชาติหนึ่งสหกุมอันตรจีดก็เมียนประสัตเพียบเต้ปรุษแต่ยวนเวียมันได้กรุบจบับหรือฮัททะเลคาระบบเวียมันดอลาร้อยตากาบอชนาดนำใบจันกอลยวนเจดำนักร้ายทั่วไอ้ขมายรู้ปีน้ำอนานิคมยุ่นไอ้ประชีพขมายเมียนไอ้เกลียดไอ้ประชีพบรอดขมายเมียนซ่อนเตผีเมียนยุติถั่วเมียนใส่ไรเพียบเมียนประชีพเถิดไตแมนหรือปฏิวัติการชุบบรรจุมเรียบเฉยเรื่อยท่าการรมดอกตกจังปีบอร์ติเฉียนเปี้ยนลอยบ้าได้ตัวเตยเตยเหมือนรู้เตยคือขมายเตยพระรูปมุนโตบุญโตมวยคือเจ้าคณะหรือตรึสใดโตปีคือตุดโตใบคือตัวโตบุญคือตุนโตมวยคือเจ้าคณะหรือตรึสใดทำไมเตาเมียนเจ้าปัททอมดำใบจมูกละทานเชียนเตอร์อะโนวัดใกล้กาตุดหรือเทวกาตมเนตมน้องจมูกจะหักกุ้มอันตรายจิตหายบ่มันสมรจิตดำหน้ากาจมกร้อยหรือจมระจมกร้อยคือบังกอตัวเช่นจะบังนุสตรีแต่จำบัตรเติมเงินต้นกรุบกร่อนกึกนาทำไมมันตอนยุลในสาระสำคัญในเจตนาอารมณ์ดอกเจี๊ยนในลอยเจทำไมยุลธาปฏิคล้วนเงินไอเกลียดกำปองแต่รั้วขนมซ้อนแต่เพียบตู้ระบบกรุบกร่อนสลบที่ระบบไร้ค่ากระดอยทำไมจังกลายจังขนมจังทำไมเนปสายวิจุตามอันตรามันได้คละในแต่พลอดจมห่อก้มตัวกาบอชนอดดอเดลโดยสังคมทาเลิกนี้ยุ่นนึ่งอายองเวียมันอาจเพื่อไว้สลายเจ็ดเวียเต้พรุ่งเมียนจุปุ่นสหกุมอันตรายเจ็ดนึ่งบารมีองโกช่วยดังยุ่นนึ่งบอลอายองเวียเช่นปีกัมพูชีนี่คือเรื่องยุ่นซอกที่ทำไมบลองเตี้ยเตะดังพรุ่งยุ่นถักขมาปรำปีหรือปมใบเลียนเนี่ยขมินหลัดตะเพียบต่อตู้หลังจ่อยุ่นเชียงเก้าสับเลียนเนี่ยลอยกู้กรอนแต่ยุ่นได้จวนก็สลับเปลี่ยนได้ตรัสดังท่ายุนเวทเวรชนะตังปีค้าโอสเพียมวยป้อนปรำบุญร้อยจัดสับปรำปีมาดองไข่ธนูมวยป้อนปรำบุญร้อยจัดสับปรำใบมาดองที่แต่มันสำไรตึกไปจับดำสำหรับขมายอ่อยพดปูตามกรบมัดเชียวบายด้วยสอบถึงไหนนี่มัดเชียวบายตรัสจะสำหรับขมายในปัจจุบันกู้กาบอชนาดได้เวียนย่ำเพื่อบานจีชราหนันนัดหมกหายตาขมายแจงนกโกแจงประจีประรสมันแจงประซองยังนิสัตปัญจวรเตลทะเลโจขนงอังกบดอเดลดอเดลบ่บูลเนื้อเตลสลับยกระบายหรือเตลเงือบลางหรือบ่มระเพื่อปะได้วัดยกรู้หรืออย่างหนาหรือมวยก็ชมวกขมายป้วงอังโกเตลจับแต่ก่อนไหนขมายเอ้ยเงือบลางตะการโจรวมบัชนาทอาจีมัทเชบายเตรียมที่ไอคิริกัมพูชีที่อนานิคมยุนนั่งรมดอกประจิตขมายปีอำนาจประดิกาหรือหุ่นแสนปะประจิตชนบานดุเตตาขมายเตลโจลรวมบัชนอดขนงรบบกบฏจิตสักไงหรือก็เตลทุบปะได้วัดกาชุมชมนสันสมชนรวมจิตสดับอัฐธิบายนังวิพิรบาลอุจอในปะได้วัดกาชุมโดยต่อเติมสัวบองพอนจนรวมเทียดได้สตับบัตรชุกปะในวัดกาชุกแต่งขนมสลบแต่งกลายสลบกัมพูชีนั่งประเจจิตขมายเตลกากาพลาโดซีจุ่มเร็วดอกทมเทงปมแมนตรำแต่กาพลาโดซาซาสมกระลมมันยกขมายนาเทเจสเตลแบบซิสุเจมวยระบบบัตรเจียปกระลวยประดกาโตรตรงดอยออกญาออกญาสำดาหรือสีดมอาหรือกรมอาอดดมหรืออาหมดดมนูไลตาจะโควิดไซในปฏิวัติกาชูในปิกาพระพโดเมียนการุมดอก
กัมพูชาหนึ่งรับดอประเทศเจ็ดขมายเขาพลายปีนโยบายในอายองกบัดเจ็ดประพฤติอำเภอปกครองตะกำในปะประเทศชนยวนหนึ่งข้อปีนโยบายสีเปย์ทรงกระลงกบัดเจ็ดในปะสังกัวเจ้า นั่งข้อปีนโยบายตกเชิงเกรในปะโต๊ะเนียนเนียดำใบช่วยปงเริงระบบอาณาในกรมยวนย่างโดยได้คลาปัจจุบันประเทศกัมพูชาเชื่อรัฐขยมกันเชื่อยวนฮานอยอัดประกาศบานเต้ปลัวยวนฮานอยเฮียนกัดเยาะก็ตรอนั่งบังคัดปรมประตูโจลเยาะตึกในขมายางปล่อเฮินปลัวระบบ เรียนยมตีปีตรวจตราดอยปะประเจี๊ยจนยวนได้บังการดอยโฮจิมินตังปีชนะหมวยความประมุ่นระหาสมวยมองไปแล้วสับไงขมิ้นประเจี๊ยเจ็ดขมายนาดังแต่ฮอนแซนปะประเจี๊ยจนเตรซองสำนองตัวยวนโบโดยได้โจมหมกช่วยดันดามอำนาจปีโรบบอปอลปอดหมกประกลเอาฮอนแซนปะประเจี๊ยจนหายเมียนดำไล่ปนมังรอยเลี้ยนครั้งหมวยชนะหมวยชนะ หายเตรซองสำนองตามวิธีนาคลาเขาจิ้มเหม็นคือเจริกลในระบบกรมลิขมายเชื่อมันโตมันตัวแต่งปะปอลปอดแต่งปะตูสมดแต่งปะเฮงสำเริญฮอนแซนเชียซิมแปนสวรรค์ฮอนแซนประกาศเชียซาเทระนัทฮาเวียเจียยองยุนเมียนยุนเลยไปเลือกบาลเวียเจ็ดปีแสนเนี่ยเวียท่านี่นำไปนี่ยตรองเต้ตรองเมานี่หายเจริกลซีจมเริ้งในทางไงปลอมเปิลแม่กระดาหมดความ ประชาชนประมุ่นได้คนแสนเฮงสำเริญเชียซิมปะประชาชนบรรโตปรอกะได้กลายโดยสัตว์เดรัจฉานถ้าเจตไงกับนาตีปีเจตไงเป็นคนเลือกรมเวียปะปัวเวียนั่งเลือกประชาชนมากรมคนแสนปะประชาชนยุ่นมันเมียนได้ตลอดเชี่ยมขมายเตต้าฮัตเอาไว้ก่อปัวเวียคอมเรียงมันเอาจุลากาขมายกระหอมโกงกัดในปนุ่มปัญหาปัวเวีย เมียนเพียรชนเจียซิมเฮงสำเริญเฮานำห้องซึมกาไซฮานุหรือฮอนแซนเอาโจทราเจสะไซในตุลาการนี่ดูชนะสำหรับพวกขมายเดริชานบอดเจียดขวะโคตรอย่างนี้ทั้งไงปรำเปิลและกระดามวยปวนปรำบุญรจัดสะปรำบุญคือเจียทั้งไงแต่ยุนฮานอยบางกรงตกพนงบ่มนองเวโจลหมอกเคลียนเปลี่ยนหมอกเลือกประเทศกัมพูชาใต้ปนอกยุนฮานอยบางปลอกกะ ถ้าการเรียนเปลี่ยนแบบนี้มันอาจเวิร์ดต่อรอบกลายเป็นบานเต้คือเบี้ยบังการปฏิการณ์นาเซสังกัวเจียดขมายในทั้งไงปีธนูชนะมาความประบุนรจัดสับประบายลำใบเทวเจียรอนแนงบำพรมาเตเจียดขมายหนึ่งอันตรเจียดในเปยยวนเวโจลมอกเรียนเป็นการปฏิเจียนในทั้งไงปรำเปิลแมกกะรามวยปวนประบุนรจัดสับประบุนบาปฏิเจียดขมายบรรโตรุ่งน้องปะเดบบัดขบบัดเจียดนั่งอ่านหน้าในกรมยวน หรือการประเจี๊ยบแบบนี้ขมายหนึ่งปุ่มต่อตัวบานสถิตสไลเพียบเตอร์อาณากฎบานเต้ตัวเจียมเป็นวัดตำเมียนปะสังกัวเจ้าได้คอมโคสนาสังคัมธาชนะชนะโดยชามปีปอนดับปรำเปิลดับปรำใบก็ได้เอาไว้ไว้นั่งทัดลงกันดับใดอาณาในกรมยวนดอดได้โดยชนะประเจี๊ยบขมายน้อมคณียกได้แต่กัดตึก อัดประโยชน์เจ็ดไทยปลัวปะประเจี๊ยจนปลัดกากันเจียยวนเวียนังบรรโตกันกับสถาบันรถแต่งอ้อออยบ้านระงมวมตามกำลังตัวกำลังตุลาการใบลกใบล้อตามกาบังการฉลับบำราระบบปลัดกาปลัวปัวเวจิปะปลัดกาให้กาเปียโตรตรงได้อาณาในกรมยวนหันน้อยโดยเมื่อเคยมาหากรุณาในขังมกแบบนี้ได้แต่ผมอาจหรือผมเห็นผลยลประเจี๊ยจิตไม่ออยยล ลูกกาได้เกนเลยแต่สไลด์บรรโตเบาประคมาดองเฮาอย่างขมาเอาแต่โจรมบัชนาวปีปอนดับปรำเปิลปีปอนดับปรำใบปะสังกัวเจ้าใบจะอ่างทางเกนังมันชลองชลายเกนังมันชัวปลอกกายตอบต่อแต่นาริกลพวกเกเตเกนังอนุวัตยศศาสตร์ทำไมดับใบสำไรโกนโยบายจ้า นี่เจ๊จำลายในปะสมกระลมสังกัวเจ้าได้เจริญบัดเกิดเวอะสมัติเพียบมันเห็นดอสไลปัญหาทมทมบายเจียคอมสำงอมซอกรุดรุ่นโดยสัตว์ออทริชยกมาตะกอบครองใดปลัวเจียเวียงกลมเอาเมื่อเคยสะเตรนโดยจงเป็นครุ่นละโดยชนะคือเจียกอลบัดบันตอรวมซีเปซมกระลมเจียมวยปะประเจจนยวนฮานอยบัดเจียบาเกดอมคะแนนแต่บัดชนาวคมสังกัดละแต่ปะสม กรุ๊ปเจ้าบ้านดังลือทากระทรวงมหาดไทยสอเคบ้านเจงอัตตะสัญญาณบ้าน
ตาโกโจโบบุญตกบุญบกมวยได้ปราเทศนิทาดอกได้บรรทัดเทียดเมียนลัตเพียบตรวจปิณเซฟอังเกตเราเคยหายหามปรามมันเอายวนแต่การกัดขมายบัชนาบานหรือเต้ภูมิคมสังกัดในตามพรมประตูแดนขมายวนนังคลายเจียภูมิยวนปลัวเมียนเมคมจุ่มตกเสมียนยวนปลัวเมียนยวนการกัดขมายลอมเคลียตบัชนาวเฮ็ดเอาไว้บานเจียปะ เนียเนียรวมคเนียประกอบให้ขมายเอาแต่บอชนาบ่ามือเคยถ้ากัมพูชีนังประเทศเจ็ดขมายหนึ่งจันมือร้อยเพื่อร้อยแบบนี้โดยฉะนั้นยวนนังเมียนลัตเพียบบรรทออทเวเจจะไว้กัมพูชีติดนองระยะเป็นหลายปะประเทศจนอาจบรรทอกรุกรองอำนาจในสกมายปลัวปะประชังในแต่หลังเงินในแต่ซอยในแต่ชาวหลังงงมันอาจคลายเจตีปุ่มนั่งในประเทศเจ็ดขมายบานเต้สับทนายยวนบานตัดตัว จุกใจคือเดชาตกสันทิสัญญาจ่าจ่าเทเพกีเนียเนียเมียนสันทิสัญญาหมวยปวนประมวลรอยชัดสับประมวลหมวยปวนประมวลรอยแปดสับปีหมวยปวนประมวลรอยแปดสับใบหมวยปวนประมวลรอยแปดสับปั้มหายหายแต่บานเทวสันทิสัญญาบ่มปิงบันทายปีปวนปั้มบังคอมเอาขมายพระดาวสุโภลเพียบเอาสันทิสัญญาแต่งนิจเจ็ดพ้องยังนี่หายเตอร์ปฏิบัติการชุกหายหุ่นแฟนท้าอาเดริชานปลัวบาเวจิมนุสเชียด เรื่องจิตเจ็ดขมายเวียนดังเหมือนเฮียนเทวบาลนิเต้หายสำลดสลายใส่หามันนี้เอาไปประทับตราเลือสันทิสัญญาปีปอนปรามนูไล่ปลัวต้อยปีสมาได้หนึ่งเอาไว้ไว้แต่เมียนใจหนึ่งขนงเกตปลอมเปลี่ยนปารีมาไปใบตัวลาดหรือปอนประมุ่นกายสมุยเทวสันทิสัญญาบำเพ็ญบรรทายปีปอนปรามหายใบเชียสัตว์เดรัจฉานนี่เวียปลอมมาดมืองเงยปวดรถขมายนาได้เฮียนเงือบเตรียมเตี๊ยตะใดขมายปียุน บอกวิ่งโดยเกินปรเมียนเทือกระดามมาชุบตกเอาไม้ต่อสู้เฉมมนยวนหันลอยหนังไอเล็บกำเชียบานจุกใจตามกาปราเปรียวคือโดยปัวเล็บของกายเป็นชนกได้คือปัวแต่ถนัดดักนอมขมายกรบมาจัดทานกรบนันเหนียกาเพลเดริชานแต่งสไลด์แต่งกรมมันนี่แต่งขมายสักเดพุ่มตัวเจียขมายขมายรือยุบจนเปียลแต่อ้างท่าเจียตุ่มแปลงสนองหรือไซก็สกจัดเทือครวน เจียกรมตรอปองหุ่นไซน์ดังใบธนะเจียเมตเฮียนเจียเมปลิกองกำลังเมียนสกายหรือเจียตูดละโดยฉะนั้นนำใบรมดอกกัมปเชียประเจียเจ็ดขมายไตรแต่งเงือบถือปะเดวอดเชียบันตอนเพลียมกรมปนเยเปิลอัดประยาวโดเจียนอมเครียแต่บอชนาวละกรมประชาเจ็ดอันตรกาสมรัฐทาเก้าปีเปิลบานตัวตัวกากรมตรอปีประเจียเจ็ดขมายเกตไตรแต่ปลอกกาปังเตอองกาสหประเจียเจ็ดตั้งเลียมประเจียเจ็ด ปีกากัดยกตัดในปรุงประตูกัดยกก็เนียนเนียปีสำนักอนานิกรมยวนฮานอยเลือกกัมพูชีคือประดังปราบอันตรายเพลียมตามระยะตุลาการยศเตทออันตรายเพลียมตามองกาสหประชาชาติปัจจุบันคนแสนกับปงตรวจกบาลขมายบานดอยจุกใจตามกาปราอำเภอหังซาปลายกาจับขมายดากุก เวียปลอมเมียนหรือปลอกกาเทวฉบับหรือลบฉบับแต่มวยกว่าปริกในโลเจียฉบับในปีการเรียงมันเอาขมายสังเกตปีเทวเจียประเทียนกันนะปะ ฉบับประชังและดัดนอมขมายได้เป็นประปนปีเจดามคือเจนโยบายบำราญยุนฮานอยไหลทลายตามระยะอำเภอปลายกาบำราประโยชน์ตัวขลุนนังบำราบอดเตจันยุนพองได้อุตเตียหอเก้าปีนอมคเนียลวด รอบสมบัติเชียดเพื่อเชียมหาเศรษฐีครบครบเคลียเชียงซามสับชนำหมกเฮาอันนี้คนแสนบานประกาศถ้ากาพดอลมอดดอกปีเอลดอกโกนปีพระได้ดอกประปนปีตาดอกใจละรอดปุ่มจำบัดดอกปนดาเต้โฟลคือมาเอลโดนตาแต่บานเพื่อเจ้าลวดเชียด สำหรับบรรโตตรวบไอโกนใจตัวตัวตกบรรโตเจมอร์ดอกที่ไอประเทศเจ็ดขมายสดตรองรวบเลียนเนี่ยแต่ทะเลครวนกรอห้ามปลัวคนแสนดังปิดใดทะเลลมในทานตาเกมเมียนเอาไว้สำหรับใจเจมอร์ดอกไอโกนใจเก้ตาเป็นนาเตประเทศเจ็ดขมายอาจเมียนสถิรั่วขนองศพประแมงก้นเมียนสถิสไรเพียบโดยกลนใจในปัวเดรช่างตาเป็นนาเตรับขมายอาจตัดตัวเตียนเตียยกท
ในการลวดเชียดหมกเว้นดำใบใจใจจังจำประเชียดเชียดขมายตัวแตงบ้านโดยฉะนั้นคนแสนเวียนเจริญโดยสัตว์เดรัจฉานหมกเลือประเชียดเชียดขมายเวียปมเมียนเจริญเชียนมนุษย์เชียดเชียดขมายเต้เวียปมเมียนประเชียดเชียดขมายครบเต้ตีแต่ครองประเต้แต่ไกลประเต้ขมายนั่งปมอายเมื่อเคยคนลื้อไอเกลียดเมียตุภูมินั่งปนลื้อสัตย์สไรเพียบนั่งเมียนลับที่ประเชียดตะไทรเมื่อเปรอนาคตบานเต้ปลวกกรรมปนเชียในเมียนวัตเมียน คนแสนสัตว์เดรัจฉานอายองยวนทำไมนี่กรมตรอปองคนแสนโดดสุดดินาตู้ขมายประจำประเทศโกเรคังตะบงประกาศสมอยอัญญาเทาโกเรช่วยเราอัตตะสัญญาณยุบชนปลกอขมายบุญเนี่ยแต่เห็นบางแห่งควรตามเฟซบุ๊กประมาทคนแสนโดยลดรูปท้อคนแสนทาเจือจนอกรัดบังกราบสำรับปลกอขมายในเรื่องไทยเวงเสรงมาตู้ขมายเมียนเดียทเวกาสำรับแต่ตรอปองคนแสนจนป ประเทศกัมพูชาปมอาจเมียนตุ่มแปลงสนองหรือไซบาลไลคือเมียนแต่ซับเดรัจฉานเชื่อชรุปไรได้ชมุกซีตุ่มแปลงจังนี้เอาติ๊กตีเรกเรลดอกปมรวยสมัจจะทาสุดดินานั่งสุกคนเมลีเจแพรเยสรอบบานหมกเบาประคมายในประเทศบารังเชื่อมวยมัดแพรเนียเนียกาปีดามสัตว์วัตถิมาภัยมวยหมกหายโปรเกบาล อ่างพอถาเกสออบอนานิคมยวนเกสออบฮอนแสนเกสออบประเทศเชียนยมเทอร์ออยเตรียมจะบองขมายในบอร์เตจังเบาปัวเวียเรียงเรียงครูนในห้ายเชียนยมบายในกรมขมิงกอมเปรียโกลาตีมวยตีปีในขนงสมัยได้โจจำนายปะซอมหลังสีแกมสคาคืนในแต่ต้นเสาพรุ่งเกบันโตสมกลุ่มบัดเชียบันโตสีกลุ่มรงสะสอบกัมพูชีนังประเทศเชียงขมาย เชื่อมวยหอนแสนปะประเชียจนยวนรั้วเกิดขึ้นสมัติเพียบขึ้นเสกได้กล้าหันขึ้นลับแต่เพียบขึ้นจะเข้าไปใส่ลมบาดเชียจะบรรทอนเต้คือเกิดในบรรทอนดักนอนประเชียเชิดเอาใจเบาหอนแสนปะประเชียจนยวนบรรทอนโปลคือใจเบากอลบายอนานิคมยวนฮันโนยเล็บสักใดปัจจุบันหอนแสนปะประเชียจนกำปองอันวัดในโยบายประเชียปิทอดลบบำบัดกาพะปีในข้อฉบับจราจรนั่งลบบำบัดกาเยากำไร ปีรถยนต์ตามพระเจดเล็กบวนเชียดามรั้วปะส่งครัวเจ้าเยอะในโยบายช่วยจะมกรบบอจันจำชีวิตปมแมนเชียกรมสนาหาเชียดแต่นอมคณีรวงเพื่อแปะหลิกกรรมหลุมดอกเชียดหลุมดอกประเชียดเอาจากตัวบานสัตย์สไรเพชรเจียมมนสันโนเต้จ้องรีผมจ้องคือเกช่วยบังตอจวนผลเล็กกรรมประเชียนั่งประเชียดขมายเอาทะเลขนองหน่อรั้วอาวุธใจบันทายร่วมเสกใดคณะปะสร้างแต่แต่งอ้อมคณีช่วย ยุติเนกาโจรัวบอชนาวกินนอมเครียบเบาปราประเชียดเจ็ดขมายบ่มพลายสำรับไอกระดิษฐ์การประเชียเมืองเงียประเชียดเจ็ดขมายตกโลกเจ็ดสัตว์เดริชานคือดำใบบ่มราอำนาจตัวขลุนแต่ผมนอมเครียบดอสไลปัญญาไอกระดิษฐ์ประเทศนังสถิตสไลเพียประเชียดเจ็ดกินนอมเครียบร่วงในของดอกหรือในของอ่อนโล่งหายคำสไลเชียงโดยอัดในของอ้อมโดยใช้ประเชียดเจ็ดขมายผมอาจจะหรือบ่มราเตรียมเตะไอกระดิษฐ์อ้อยบ้านจุกใจเชี่ยมวยกันนะ ปะแต่งอ้อนิสเตได้สับไงเกตตัวสควอลอันนานิคมยุนได้ตรวจเลือกบาลฮอนแซนปะประเชียจน ตัวคณะปะแต่งนี้เป็นจะเขาวิสัยหนึ่งเป็นรัฐเพียบเจ็ดได้อาจจะรับประเชียดบานเชียบันตอนเต้โดยใช้ประเชียดเชียดขมายไตรไตรหรือบำรัดอุกรุนไอ้ตามการดักนวมในกรมประชาเชียดอันตรากาลโดยรวมสามัคคีช่วยตรวจตรงเทวกาเชื่อมวยกรมประชาการบอร์เต้กรมประชารมดอกกัมพูชีหนึ่งประเชียดเชียดขมายหนึ่งกรมประชาเศรษฐกิจหนึ่งเฮรันวัตถุละกรมประชาแต่งนี้หนึ่งไตรบังการหลายโดยประเชียดเชียดขมายแต่งอ้อเนี่ย คือแต่อ้อเนี่ยเตรียมเครียดเทวเจียบังดานขมายแดดสนาหาเชียดดอตุลลมตุลเลี้ยสั้นเชียดดำบงขมายเตรยยลหนึ่งเชื่อเจเลยสมัตตะเพียบครวนไอสั้นหนึ่งเลยสมัตตะเพียบขมายแต่อ้อเนี่ยเชื่อการลบบาแต่มูลิธินั่งกำลังแต่ลิกรรมหนึ่งโฮเมาส์เจียค้างเก้าบาประชีเจียขมายเชื่อหนึ่งยลใช่ไหมหายนุประชีเจีย
ត្រូវតែចាប់ផ្ដើមធ្វើសកម្មភាពតស៊ូរួមគ្នារៀងរៀងខ្លួនឲ្យបានឆាប់ដើម្បីជាតិនិងដើម្បីប្រជាជាតិខ្មែររស់កុំឲ្យខាតពេលយូរក្នុងរបបកបតជាតិសត្វថ្ងៃបណ្ឌិតនីយនាំគ្នាបន្តនយោបាយចាស់តាមការប្រយុទ្ធសាស្ត្រថ្មីដូចជាបកប្រជាជនយួនប្រាកូនហ៊ុនសែនហ៊ុនម៉ាណីនិងយុវជនឲ្យចោះទៅវាស់វែងព្រមប្រទល់ដីដើម្បីដោះស្រាយបញ្ហាជំនួសដីធ្លីឡាឬយុទ្ធសាស្ត្រថ្មី បំរើគោលដៅចាស់របស់គណៈបក្សសង្គ្រោះចៅដែលផ្សាយនៅពេលថ្មីៗនេះដោយការសុខាពលគឺបក្សទាំងពីរនាំគ្នាបាត់ផ្នែកក្បត់ជាតិទាំងអស់គ្នាបោកប្រាស់ប្រជាជាតិខ្មែរបន្តទៀតរួមសេចក្តីសម្រាប់កម្ពុជានិងប្រជាជាតិខ្មែរបក្សទាំងពីរគឺវាដៀលតែក្នុងដូចតែគ្នាគឺជាបក្សបំផ្លាញនិងសម្លាប់ជាតិខ្មែរមួយដំបងនិងបួនគឺគេនៅតែថែរក្សាសារជាតិជាបក្សក្បត់ជាតិនិងជាបក្សសង្គ្រោះចៅដកដែល រីឯបកតូចៗគេបន្តទុកជើងក្រែអាណានិគមយួនព្រោះពេលវេលាដែលអូសបន្លាយបែបនេះគឺជាពេលវេលាបំរើសត្រូវនៃប្រជាជាតិខ្មែរនិងបំរើនយោបាយអាណានិគមយួនគឺអ្នកនយោបាយទេដែលអាចបន្តរស់បានរីឯមាតុភូមិកម្ពុជាគឺកំពុងតែស្លាប់បន្តិចម្ដងបន្តិចម្ដងព្រោះបកតូចៗដទៃទៀតគឺគេគ្មានទស្សនវិស័យចក្ខុវិស័យឬលទ្ធភាព ដោះជាតិរំដោះប្រជាជាតិឲ្យបានជាបន្ទាន់ទេព្រោះបាក់តូចៗទាំងនេះខ្លះត្រូវបានគេយល់ថាសម្រាប់បំរើប្រជាជនយួនស៊ីលុយគេដើម្បីមានលទ្ធភាពឃោសនាបង្វែងដានខុសពីការពិតឲ្យប្រជាជាតិខ្មែរមើលសថាជាខ្មៅលាក់គឺគេបន្តបំបាច់បំបាក់បាក់សង្គ្រោះចោលលាក់គឺគេនាំគ្នាចូលក្នុងសាយវៀនដើម្បីដណ្ដើមឈោឈ្មោះបោះឆ្នោតយកកៅអីឃុំស្រុកខេត្តខណ្ឌឬកៅអី ស្រីและដែលសำหรับแต่ตุ๊กจึงแกรนโยบายในระบบกบฏเชียดจะให้น้อมอ้อยประชีดเชียดขมายบัตรกระไดสังคมอ้อรลิงเลยเนี่ยนโยบายขนมกระไรอยากให้กลุ่มดอกกัมพูชีนั่งรับประชีดเชียดอ้อยเป็นสไลเพียดนั่งหลับที่ประชีดเทปไตอ้อยบ้านจะสไลปฏิวัติการชุกได้ผมแมนเชียคณะปะนโยบายเมียนโกลได้ทมปีฉบับหลอดที่มวยรุมดอกกัมพูชีปียวนฮานอยสั้นคือเถื่อแปะลิกันแต่งอ้อคเนี่ย อาณาลิกรมยนต์สัตย์ไงเมียนริสโกลชิรุณะจัดตั้งปีกำนัดปะกรมมณีโฮจิมิงเนินดูจันชนำมวยป้อนประบุรหัสมวยเมาแต่เวียสำหรับบ้านจุกใจยางอาทักกระท่อมในกัมพูชีการปิดทางไงตรงเปิลแมกราชนำมวยป้อนประบุรหัสสับตรงบุญตัวแต่เพียบละงงคลายพลีเพลโลบลนในธนะดักนอมขมายเมียนปอลปอดเอียงสารีเที่ยวสมพรพ้นแสนเฮงสำรันเชียซิมแปนสะวังซอเคง ใส่ชมกบฏเชียดขมายละที่ปีรุมดอประเชียดขมายปีอ่ำเปิบไรกาหงสันกบฏเชียดดาวชาวเลมูลทานกัดปลอมเปลียงปารีทางไงมาไปใบตัวละมวยปลอมประบุรอยกายสมุยบรรทัดปีเมียนซันในสัตว์ในตีกรงปารีลำใบดอใส่จุ่มลวกเชียดสังเครียมโรเวียงเพียกีหงสันเชียเซมเฮงจำเริญกันแจยวนหนึ่งเพียกีรุมดอเชียดเมียนเซียนุปอลปอดซันซันเทวสมพรละแต่โกลได้ในปฏิบัติการชุกขนมสัตว์ตีมาไพมวย นี่เมียนรัฐเชียดกระอบช่วยสำหรับมนุษย์เชียดจะขมายดามใบเสรีเพียบปมแมนดามใบช่วยโตรตรงกาปงริบตะใดตามกาเฉลียดเปลี่ยนประเทศจัดคางหนึ่งตามกาบังกราบประเชียดจัดขมายโดยเนี่ยดักนอมฮอนซานอายองยุนุไลไว้เชื่อมัตโชบายในปฏิวัติการชูคือตามกาปราศรีเสรีเพียบลัทธิประเชียดเทปไตบัดอาหังซาตามกัดปลอมเปลี่ยงปารีทางไงมาไพใบตัวลามาปลอมประบุรอยกายสมุย ไอ้ขมายเตรออนุวัตเอาไว้ได้เป็นใจหนุกน้องกัดปลอมเปลี่ยงนี่เชื่อมวยองค์การสหประชาชาติสหรัฐอเมริกาเอรอกเชื่อมวยประเทศไรเนียเนียในอาซีออสเตรเลีย ขมายเตรเรือบำรัดดำใบโกดาคังเลือดอยปราบแปะอิกาเจมวยประเชียดขมายในครองกรุบวิสัยตามกะบะเบาหรือเทือกปาตกรรมเจียสุนามิแบบอ่างซาเตียมเตียไอกริดกัมปเชียปียุนนังดังดามยกสไลเพียบนังหลับที่ประเชียดตะปไตสำหรับประชียดขมายหนึ่งกัมปเชียปีฮอนซานปะประเชียชนอ้อยบ้านสันเอาไว้เจรจนาสมปอนในปฏิวัติการชุกที่มวยคือมหาบรรดาขมายเนี่ยต่อสู้ สนาหาเชียดได้ปลอมโมลพนมโดยประเชียดเชียดขมายเชียดปิเศษยุวชนสนาหาเชียดครบตีตีแต่งขนมสลบแต่งกลายสลบตีปีคือกรมประชาเนียนี้ได้เจ็ดกรมประชาโดยเชียดกรมประชาเศรษฐกิจเอรังวัตถุสำคัญนะสำหรับโตรตรงจิ้งจั่มปฏิวัติออยรั่ว
nâng đá tờ đo cô đào. Đôi chế cớm rắc xa cả bò rợt tế, đâm bay ruộng xa cà mập hiếp, chuối rùm lọc Campuchia, nâng bỏ chế chết khám ai tàm bà rẽ tùm nẹ tùm nông cả bò rợt tế. Đôi chế cớm rắc xa rùm lọc Campuchia, nâng rùm lọc bà chế chết khám ai. Đá chế sở tháp bán, cớp cớm cầm lăng rùm lọc nây bà chế chết khám ai, chế bì xe, nây dù bà chốn, cớp tư ti, ao ngơ bà chăng tò tù, rô bọc bà chế tạch ca hôn sàn bà chế chôn bàm ra dùn Hà Nội. Cứ chồng công sở tháp bàn thôm thôm chẳng bay trông đi hai đại bà chế chế khám ai trái tổ tuôn sốc chất bằng cá châu rùm, chìa muối nâng sở hạ ca ở bàn sầm rạch. Đất này sạc cà mập hiếp rùm đọc tam bà đề vật ca chú cứ đất nôm đòi cồng phật xa chết ổn trạc ca. Công xây National de Transition trúc chế sở tháp bàn cầm bùl sầm rạp kết bì chà rà na. Rước dốc dốt vị thi nâng nử dô bái đất nôm ca to su tam chạc khâu vị sai nây mà nô sở chết. Nếu có nông sạc tù vật thi mà phay muối đòi sầm rộp sầm rùa tam sở tháp nạc ca vị vật chết nâng ổn trạc chết. Cứ chế sở tháp bàn bằng rút bằng rùm khám ai xoay rộp mùl nị thi nâng thôn thiên mà nô chết khám ai đang khăn sở rộp đang khăn sở rộp cồng phật xa chết ổn trạc ca ni cho lơ mùl thàn to su chế bàn đàn khám ai nè sà hạ chết đai chế nè an nâng vật cam vị thi nâ dô bái rùm đọc cam vị chế nâng rùm đọc là chế chết tam mùl thàn nâng khăn sở rộp tí ai khám ai khăn sở rộp trang chua chrom trang khám ai nè to su khăn sở rộp ở bàn tinh đai tinh chương ở ốc bì sà mát tập hiệp rùm sẽ gây bạc đề vật ca chú cứ chế sà mất thi nê khám ai tàng ốc nê đàm bay miết tập hùm cam vị chế nâng sà thi sà rây phiếp lạc thi bà chế tập tay nê bà chế chết khám ai tàng mùl đai chế mùl thàn kứ nâng chế cô đai bàn chóp nê bạc đề vật cứ chế viên mình nói bà chế chết khám ai nâng cam vị chế sắp đói à nà nê cung dũn đôi khăn nông sà than là phiếp sắp sáng ngày. Chia viên cầm ai và chia chết khám ai khai chết tiết sạc cố rưu sắp đề đề chàng đôi nợ cọng ổng bước lại ca hôn sàn đừng phạm và chia chân dùn sắp sáng ngày. Chia viên ca khát bê chán tiết trua chia ca hôn ổng ca ai à nà nị cung dùn miên phiếp răng mòm bằng to. Chia viên cầm ai và chia chết khám ai chánh bọc nẹ nè dô bài khám ai cốp tư tì đôi khăn nông là dạ bê chất xam sắp rầm bây chân nằm bọc hỏi ni. Tàng ni hai chia sơ là thua này bạc để vật ca chú. Bạc vật ca chú trời miên ca prong project kpô. Nằm bây ca bia trô trông sma ra đây bạc chi chết khám ai ở rừng mòm. Tam ca bằng hành play ai bạc chi chết khám ai. Đã từ rốc bồn lư áp hì vật khăn nông dốt để thua cho mối ổn rạ chết. À vây chia kết ta đè nòm ở dịt giáo. Khăn nông ca chấp đàm bạc để vật cứ pro khám ai. Mình trái tờ tua dốc bà ra chê chê tham mây na mua chê đạch hát. Xâm rạp cam bạc chìa. Rư xâm rạp bạc chi chết khám ai. Tam ca pro nhập nụ lời. Cứ dương trơ ngơ to su dốc chân nè. Ở bàn chê đạch hát. Ní chê cô ca bạc đạch ngà này bạc để vật ca chụ. Phía sát khám ai bố tha. Sần xâm công bằng báo là khả anh bụng đó đôi bạc thân à. Pua vay à dì loáng. Il phô mê la dê la mong tìr. Bạc vật ca chụ. Mần khô sna bao bạc đòi bạc bia bà sân. Ô bà mà tha rư rung chăm à nát bò chân áo lực rau hói lực lên tố ở chung cơ bọc chiếc tạm cả sông cổ lông xì bê đốt bạc sông cổ cháu tạm cô là dô bài mình dọc khám ai nà thua chiếc sạch trâu tố chiếc khám ai tạng nụ khó bọc chiếc chiếc ổ cất tạch chân đê rạch chan tốc rồi lùi bạc nà cả đòi nụ tê bạc vật ca chúc bằng pra là dô bài rì mặt chô bài sông cổ lông tạm cả sông tạm nia xì xú khó bọc chiếc á ní tê rọt bòm ra ปฏิวัติการชุบมันเตรียมสัญญาปราบเปียกโกรบนิติรัฐเตรมไปเชื่อสมบัติกลายหนุ่มเต้ปฏิวัติเตรียมรอสไลปัญญาสังคมกัดปัญหาประเทศตามการโกรบสถิตสไลเพียบนั่งหลักที่ประเทศตะปไตตามเพียบเจ้าสไลพวกคือดำใบก่อสร้างระบบสไลอ้อยบ้านเจ็ดไร่ขันนาทีบรรจบได้จะโกรธได้ก่อสร้างระบบนิติรัฐบำบัดอำเภอปกครองลุยบำราประเทศกัมพูชีนั่งประเทศ ขมายบำบัดการในยมครัวซามาฟิอาปะปุ่กคลามาเรในระดับน้อมบำบัดนโยบายบำราบอร์เตนามวยเชื่อมหาอำนาจแบบกับมกโดยสกจัดเพื่อเจียกันเจียบอร์เตยุนโดยสับไงยกเชียดนั่งประเทศจะขมายเพื่อเจียทมตามยนตะกาฉบับกรุบสถิตสไลเพียบนั่งหลักที่ประเทศตะปไตยตุ๊กชนะปฏิวัติการชูนั่งจับนามก่อสร้างอนุวัตนโยบ
ายเชียร์รับเสรีเพลียมเพลียมคราวใจจุ่มเนี่ยมันรงจำหรือปราเปียบาสันเปียอปมาธาละนุไลคือจะประดามอนุวัตนโยบายลมดอกชิดหนึ่งบ่มปลาประชิดชิดเพลียมเพลียมผมโดยสับทนายได้ถนัดดักนอมประมอลบานตรอบสมบัติโพเฮียเชียงสามสับปรมใบชนะหมกหายหายตกไอ้กัมปเชียหนึ่งประชิดชิดขมายสลับชิดมวยนกโกเวตเนียคลอกซาพรัวระบบสับทนายบรรโตบ่มปลายุนฮานอยบัปปะประชิดจนในแต่กลางกระดับอำนาจบัปปะสังโฆเจ้าในแต่กลางโจรวมบรรโตใจอำนาจขนมระบบบัชิดปะเดวัตกาชุกโยธาประชิดชิดขมายไตรแต่เวียประหาระบบนี่เพลียมบรรทอนคือบ้าเบาเงือเพลียมมันตกออกเปรเวลีได้กันลองเต๋อไอ้บำราปงเร่งอาณาในกรมยวนหรือบำราระบบรายการหรือบำราระบบสักในภูมิต่อตัวเตี้ยไล่ตัวคือตัวเจ็บปะนาขนองปะแต่งปีแต่งใบแต่งบุญแต่งปรามนี่ชนะกระดอยพวกปะแต่งนี่คือดำใบบำราปะผมแม่นอมคณีบำราการประเชียนหนึ่งประเชียนเจ็ดหมายเต้พวกคนลายจำบองในปฏิวัติการชุกคือรบรอบเมตตภูมินั่งรบรอบประเทศเจ็ดสมัยดำใบเลิกประเทศกัมพูชาดั่งเลยเพลย์รอบเพลย์อ้อยบ้านชับดำใบปั้วจะเราเพียบรงเรืองโดยประเทศเสรีเลิกประเทศเจ็ดสมัยดั่งเลยเพลย์ได้อ้อยบ้านชับดำใบปั้วจะเราสถิตในประเทศเจ็ดเสรีเชื่อมนุษย์เกียรติขมายจมนอนปัจจุบันคือเจียเรียมจบองหรืออบปกมาได้ได้แต่แต่บำเพ็ญการในการจะรบบกล้วนดำใบบำราอนาคตกองขมายจมนอนกลายเชียยุบชนได้นังบรรโตเวนปีคางกลายเชียโกนเชียเจ้าเชียเจ้าตัวใจลวดใจนี้ละดาวสกฉันเตะนังกระไดสนาฮาเชียลจะได้ดอกทมเท่งอัดกระเตียมเตี๋ยรบสำนองหมกเวงเตะสับไงโกนใจในกรมขบคิดกำปองคำก่อสร้างครูเดียดำใบบรรโตในโยบายขบคิดระบำไม่เอาเวียนึกน้องปะประเชียชนขบคิดประเชียเจ็ดขมายเชียประเชยยุบชนขมายขนองมวยนกเกลกระไดสระเต้ามือมหาครัวธนานี่อ่อยเคยฉบับในจมพัวหมกปะรวดกาชุกหนึ่งดอกสลังกาปิซาวปิอันตรเชียดอยปราสหกาเฉมวยตามครบมัดโจบายคือตามกาตะตัวยกจมวยอุปทอมปิอันตรเชียดพองได้ละตามกาโกรบชันแตประเชียเจ็ดขมายหนึ่งสำรอบตามกาอภิวัตอันตรเชียดครบปิไซเต้าบ่าวบางเจ้าอำเภอไรกาหนึ่งดังอันนันในกรมบอลเตอเจนปิกัมปเชียมันเต้าบ่าวตอนลวกกบาลบ่มราชนบอลเตต้องจะรัดกรุ๊ปประเภทเกียรติไล่เชยโยปฏิวัติการชุ่มปราชัยคนแสนปะประเชียชนกันเชียยวนฮานอยปราชัยปะทรงกระลุมกบเชียสังกรุเช้าหนังปะตกเชียงแกรดำใบปงเริงระบอบอาณาในกรมกบเชียเชยโยกาต่อสู้ในประเชียเจ็ดขมายชมเรียบเลี้ยบองพอลจนรวมเชียได้สนับวัชุปฏิวัติการชุ่มแต่งขนมสลบแต่งไกรสลบโสมอกุล